โถ ลงมาแล้ว เออ เต็มแฮงเนาะ เต็มแฮง พุ้นพุ้นทุกคนเอ้ย หลั่งลงมาแล้วบาดนี้ เออ ใกล้สิค่ำแล้ว จะได้หมานอยู่บ่ โอ้ คือสิได้เต็มแฮงเนาะนี่ ผู้นี่ ผู้ เต็มแฮงแล้ว ปาดโถ โอ้ย เบิ่งเขาเฮ็ดสองแล้ว โอ้ ผู้ใดละได้ แกน บางยาเนี่ยแกน โอ้ ฮะ ลุงเพิ่นว่า ทางทับเฮาอะมีคนหมานได๋ เพิ่นไปหาอยู่หากิน เขาหมานหลาย หมานสองโต หมานหลาย หมานหลายเดี๋ยวนี้ รอบนี้หันเดือดเป็นเดือดนะ รอบนี้ เออ แล้วซาดทุกคนเอ้ย ตื่นไปแล้ว นายอีหลีนะ หมูซุ่มเป็น 10 ผู้มื้อหนึ่งนี่ ใกล้ๆ หนึ่งกับนายพรานมื้อหนึ่งนี่ มื้อนี้บักเวอออกหลายอีหลีทุกคนเอ้ย มีแต่บักเวอซุ่มนะ ครั้งที่สามได้นายพรานเข้ามานี่ที่มันตื่นไปนี่ แต่ว่าครั้งแรกๆ ครั้งหนึ่งครั้งสองอะนายพรานบ่ได้ถ่ายให้ทุกคนเบิ่งนะ เพราะว่ามันหกหลาย อ่ะ ทักทายสบายดี FC ทุกคนเนาะ บ่ว่าสิเป็นภายในและต่างประเทศเนาะ มื้อนี้สิไปป่าเนาะ ลุยเดียวนะมื้อนี้ เพราะว่าทีมงานบ่ได้ไปนำดอกเนาะ เพราะว่าบ่าวเฮียงเพิ่นติดภารกิจเนาะ คาเกี่ยวข้าว ข้าวก็สุกบ่หลายดอก เพิ่นว่าอีกคือสิแม่น 2-3 วันเพิ่นจั่งสิได้ไป ทีมงานคนหากินเฮาก็คือกันเนาะ ต่างฝ่ายต่างคาเกี่ยวข้าวนะ ช่วงนี้ก็เป็นฤดูเก็บเกี่ยวของข้าวนาปีเฮา เออ ทีมงานเลยมอบหมายให้นายพราน เพราะว่านายพรานนี่อยู่ตีนภูนะ บ้านอยู่ตีนภู ให้ไปยามกับดักเนาะ เพราะว่ากับดักเฮาก็บ่ทันได้ยามหลายมื้อแล้วเนาะ เออ มื้อนี้ไปคนเดียวแหละเนาะ เพราะว่าทีมงานพรานป่าเพิ่นก็ขึ้นก่อนได้ทุกคน บ่ฮู้ว่าเพิ่นสิอยู่เถียงเฮาหรือว่าสิอยู่ไสเนาะ แต่ว่าเพิ่นไปก่อนแหละ แต่มื้อวานนี่พุ้นเนาะ มื้อนี้นายพรานไปคนเดียวมื้อนี้ นี่คือบรรยากาศยามแลงทุกคน เฮาขึ้นค่ำแหน่จักหน่อยนะ เพราะว่านายพรานเองก็คาเวียกแหน่ คาแก่อันคลิปวิดีโอเฮาหั้นแหละเนาะ เพราะว่าเฮาขึ้นในเที่ยวก่อนหั้นมันติดเหลือง เออ ซ้ำบ่นำกะบ้านที่นายพรานอยู่กะบ่มีสัญญาณ สัญญาณอินเทอร์เน็ตมาบ่ฮอด เพราะว่าเฮาอยู่บ้านนอกคอกนานะ อยู่จำตีนภูโลดเนาะ บ้านนายพรานอยู่ ก่อนสิได้ปล่อยคลิปหรือว่าตอบคอมเมนต์ FC ทุกคนกะได้เข้าเมือในบ้านพุ้นได้ทุกคน ซึ่งเส้นทางที่ไปมากะลำบากเด้ เพื่อสิฮอดบ้านกะเป็น 3-4 กิโลเนาะ หนทางกะลำบาก เป็นบวกเป็นขุม โอ้ย ลำบากหลาย จั่งว่าบ่ค่อยได้ตอบอันคอมเมนต์อันของ FC นะ ก็ย้อนสาเหตุนี่แหละทุกคน เฟซบุ๊กส่วนตัวก็บ่ค่อยได้มีเวลาอันทักทายหาหมู่หากองนะเนาะ เพราะว่าสัญญาณมันหายากหั้นแหละ ก่อนสิได้ไปติดต่อหาหมู่ก็มีแต่โทรทางเบอร์ หรือว่าเข้าเมือในบ้านพุ้นแหละ จั่งได้ติดต่อได้ เอ้า ไปงวดนี้ลุยเดียวทุกคน ไปเบิ่งไปชมนำกันว่าสิเกิดหยังขึ้น หรือว่ากับดักเฮาสิทำงานหรือบ่ในรอบนี้เนาะ ไป อ้าโถ ลงมาแล้ว เออ เต็มแฮงเนาะ เต็มแฮง เออ ค่อยค่ำลงแลงแนวนี้เนาะ บรรยากาศแถวรอบๆ ตีนภูนี่ก็มีผู้คน เออ มีชาวบ้านเพิ่นนะ มาแต่ป่าแต่ดง บางคนก็ได้น้ำมันยางเมือขาย บางคนก็อาจได้ตัดเตย เพื่อว่าสานสาด แล้วก็เอามาขายอยู่ในบ้านพุ้นแหละเนาะ ก็นี่คือชีวิตประจำวันของชาวชนบทเฮา คือทุกคนเห็นไปเมื่อก่อนนี่แหละเนาะ เพิ่นก็ได้ตัดเตย แบกมาสานสาด อ่ะ มื้อนี้ข้าวแลงก็บ่ได้ถือเด้ คาดว่าสิไปกินข้าวนำทีมงานพรานป่าแหละมื้อนี้ จักสิพ้อเพิ่นจักบ่เนาะ พุ้น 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 ทุกคนเอ้ย หลั่งลงมาแล้วบาดนี้ เออ ใกล้สิค่ำแล้ว ชาวบ้านเพิ่นกะงูมาแล้วเนาะ ตอนนี้ค่ำแล้ว งูมาแต่หาอยู่หากิน หรือว่าหาขี้สั้นขี้ซี่ เมือขายอยู่บ้านเฮา จะได้หมานอยู่บ่ โอ้ คือสิได้เต็มแฮงเนาะนี่ ผู้นี่ ผู้ เต็มแฮงแล้ว ปาโต เอา ไป ไป นี่แหละทุกคน บางคนก็หมาน บางคนก็บ่หมาน ปะปนกันไปนะ เฮ็ดจั่งใดเนาะ หาเงินหาคำก็อาศัยแต่ป่าแต่ดงนี่แหละทุกคน อาศัยภูหน่วยนี้เนาะ หาเครื่องป่าของดงขาย ชาวบ้านอยู่แถวนี้ก็ได้ โธ่ ผู้นี้แฮงเต็มแฮงผู้นี้ ตัวนี้น้ำมันยางบ่ตัวนี้ เออ ปาด สี่ตุกเลยเนาะ โอ้ เก่ง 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 โอ้ เก่ง ปลาแห้งก็เดี๋ยวก็เพิ่นจะหอดอยู่ มาคนเดียวบ่ คนเดียวบ่ คนเดียว โอ้ ไป ไป หนักหลาย ฮะ อีงาบอีเงย นายพรานนี่ก็มืดแล้วสิฮอดทับทุกคนเอ้ย พุ้นแหละ เมือเถียงน้อยเฮาพุ้น บ่ไหวทุกคนเอ้ย พักผ่อนก่อน เพิ่งขึ้นวิทย์ล้างผู้นะ โอ้ย เมื่อยติเนาะ เจ้าเอาว่าซั่น ตอนนี้มันก็ค่ำแล้วนะ เจ้า ย่านมันค่ำ เจ้าบ่อยากให้ค่ำอยู่แล้วแหละมื้อนี้เนาะ เพราะว่าขึ้นค่ำนี่เจ้าเป็นเจ้าเลย ย่านมันดึกหั้นแหละ เพื่อฮอดทับเฮา นี่ก็บ่ฮู้ว่าจักสิจักโมงเนาะ จั่งสิฮอดทับเฮา เอ้า ค่อยเป็นค่อยไปหั้นแหละเนาะ เมื่อย เว้าจนสิบ่ถืก อ่ะ พักผ่อนก่อนแป๊บหนึ่งทุกคน จั่งหน่อยลุยต่อ โอ้ จะได้ โอ้ ว่าก็ขึ้นมาวิทย์นี่ โอ้ย เบิ่งเขาเฮ็ดสองแล้ว โอ้ ผู้ใดล่ะได้ แกน บางยาเนี่ยแกน โอ้ แล้วก็พวกน้าบ่าวนี่อยู่พุ้นน่ะ โอ้ เขานอนอยู่ไสแหละ นอนอยู่ถ้ำลอด อันนี้ด้านนี่นะ ด้านนี่นะ ด้านบักบกนี่ โอ้ ด้านบก ถ้ำอีแปะ อ่ะบ่ เออ ถ้ำนั่นแหละ โอ้ อันหนึ่ง มื้อนี้สองเด้ โอ้ จะไปวังเช้านี่บ่ ไปวังเช้านี้ ผู้ น้ำมันยาง มันยางแล้ว เออ พอดี เฮ้ย ทีมงานนักล่าครับ โอ้ มีแต่โตโหดๆ เด้ทุกคนเด้ ฮะ ลุงเพิ่นว่า ทางทับเฮาอะมีคนหมานได๋ เพิ่นไปหาอยู่หากิน เขาหมานหลาย หมานสองโต หมานหลาย หมานหลายเดี๋ยวนี้ เออ รอบนี้หันเดือดเป็นเดือดนะรอบนี้ เออ เพราะว่าหมูมันกินบักบกเนาะ เออ เริ่มกินหลายแหละ กินหลายยามนี้ อ่ะ ยังเหลือแต่ทีมงานนายพรานนี่แหละ เออ โอ้โห ว่าสิหมานหรือบ่หมานเนาะ เอาแต่ดวงเนาะ เออ นั่นแหละ ว้าย โอ้ เจ้าขึ้นมาเบิดเท่านั้นเมื่อยยังวะ ย่านว่ามันค่ำขึ้นมาค่ำมื้อนี้ เออ ดีแล้ว คอย่างไปเลย บางเทื่อมัน เอาแล้วจังหวะ ผิดทางหัว แถวทางนี่หมดเท่านั้น เออ มุนเทพนะ เห็นบ่แถวด่านหมิ่นก็ได้ แถว บ่ หนองเอียง โพดแถวนี้แหละ โอ้ อาเกณฑ์ท่านชาวนี่ก็แถวนี้แหละ หนองเอียนมาเฮานี่แหละ โอ้ มาแล้วเนาะ หนองเอียนนี่เนาะ มาแล้ว มาแล้ว พุ้นทุกคน ตะเว็นก็เริ่มพาดไปใหม่แล้วได้ ค่ำแล้วได้บาดนี้ ไป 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 เออ โชคหมาน โชคดี โชคดี เมือบ้านก็ได้ เอา ไปบาดนี้ทุกคน ลุยต่อบาดนี้ โอ้ย ค่ำแล้วมื้อนี้เพื่อฮอดทีมงาน คันพ่อนิ้วหันบอกว่า ค่อยลงก่อนเด้อ โอ้ย ลงแล้ว ลงแล้ว ลงแล้วบ่ เออ ลงแล้ว พ่อเหมียวฮะ ไป มื้อนี้ทุกคน ลุยต่อ ค่ำแล้วเนาะ เพื่อฮอดเถียงเฮามื้อนี้ บ่ว่าแต่ค่ำแล้ว ย่านเดิกพุ้นแหละเนาะ เอา เจ้าเป็นเจ้ามื้อนี้ ตอนนี้ก็เริ่มเข้าดงใหญ่แล้วทุกคน ตะเว็นก็ค่อยอยากลับแสงแล้วนะ ตอนนี้ก็คืออยากว่าอยากมืดเลยแหละเนาะ อ่ะ บัดนี้มีแต่ลุยไปหน้า คาดว่าสิได้ไต่ตาเลยเนาะ ค่อยไต่ตาเลาะไปฮอดทับเฮาพุ้นแหละเนาะทุกคนเนาะ ไป คนเอ้ย ตื่นไปแล้ว นายอีหลีนะ หมูซุ่มเป็น 10 ผู้มื้อหนึ่งนี่ ใกล้ๆ หนึ่งกับนายพรานมื้อหนึ่งนี่ ทุกคนคือสิได้ยินเสียงมันนะ มื้อหนึ่งนี่ หมูซุ่มเป็น 10 เลย มีตัวใหญ่ตัวน้อยแตกไปเบิดเลย มันดูดกินหมากแตะทุกคน สามเทื่อแล้วได้นายพรานพ้อนี่ แต่ว่านายพรานบ่ได้ถ่ายให้ทุกคนเบิ่งนะ นายพรานหัวกะถ่ายครั้งที่สามนี่ ถ่ายตัวนี้ให้ทุกคนเบิ่ง นี่บักเวอออกหลายอีหลีทุกคนเอ้ย มีแต่บักเวอซุ่มนะ ครั้งที่สามได้นายพรานเข้ามานี่ที่มันตื่นไปนี่ แต่ว่าครั้งแรกๆ ครั้งหนึ่งครั้งสองอะนายพรานบ่ได้ถ่ายให้ทุกคนเบิ่งนะ เพราะว่ามันหกหลาย นี่คือกันนายพรานเข้ามาจนจำๆ เลยเนาะ โอ้ น่าเสียดายอีหลี นายพรานว่าสิสับแล้ว พอดีมันตื่นก่อนนะ มันได้กิน มันใกล้โพด น่าเสียดายทุกคนเอ้ย บางทีนี่มันกินแตกที่เบิดเลยนี่ นี่ แตกไปเบิดเลยทุกคนเอ้ย มีแต่ฮอยมันกินใหม่ๆ ใหม่ๆ ใหม่ๆ ตัวน้อยก็หลาย ตัวใหญ่ก็หลาย ซุ่มนี่หลายกว่าหมู่นะ ซุ่มก่อนๆ นั้น นายพรานพ้อมาทีหลังหั่น มันมีก็บ่หลายโตเนาะ ประมาณสองสามโต แต่ว่าซุ่มนี่เป็น 10 ทุกคน โอ้ย น่าเสียดายทุกคน เฮามาพวมฮอดเคิ่งทางนะ แต่ว่าห้วยใหญ่เฮาก็ยังบ่ทันได้ข้าม ข้าพ้อแต่หมูนี่แหละทุกคน ตอนนี้ก็อยากเข้า 10 โมงแล้วทุกคน ที่จริงก็คันเฮาไปก็อยากฮอดแล้วแหละ ทัพเฮาฮะ ข้าแต่พ้อหมูนี่แหละ นำหมู โอ้ย ตาย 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 แนวนี้ เอ้า บ่เป็นหยังบัดนี้ หาใหม่ทุกคน ตอนนี้หาฮอดทัพเฮาก็มีลุ้นคือกันทุกคนเอ้ย ไป แตกไปเบิดเลย มันอยู่ป่าหกเนี่ยนะ ธงสักก็จักปาอยู่ไส ถิ่มเลยธงสักก็ได้ พ้อหมูแล้วก็ได้ พี่ ถิ่มสักไว้พี่ โอ้ จักอยู่ไสเกิบบาดนี้ เกิบก็บ่เห็นพ้อเกิบ เอ้า จักถิ่มอยู่วางใด ทางใดเด้บาดนี้ โอ้ พี่ เกิบก็ได้ โอ้ย บาดนี่ พ้อติดๆ ติดๆ แนวนี่หั่น อีกบ่เฮิงทุกคนเอ้ย มีลุ้น มีลุ้น มื้อนี้ ไป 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 เดินต่ออีก มุ่งหน้าเมือเถียงเฮาพู้นแหละ พ้อย่างไป ฟังรหัสไปนำ เฮาก็บ่ทันได้ข้ามห้วยใหญ่ซ้ำนะ นายพรานพ้อไปแล้วสามเทื่อ ตัวนี้ครั้งที่สามนะ ครั้งสุดท้ายที่ว่ามันตื่นไป ตัวนั้นมันหกนะ นายพรานบ่ได้ถ่ายให้ทุกคนเบิ่ง ซุ่มสองเทื่อนะ ไป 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 ไปเบิ่งอีก ว่าสิมีเหตุการณ์อิหยังเกิดขึ้นอีกเนาะ ไป ไป โอ้ บ่มีคนอยู่เด้อทุกคนเอ้ย ทีมงานพรานป่าก็จักไปทางใดนะ บ่มีไผอยู่เนาะ เถียงเฮานี่ อ่ะ ตอนนี้เฮาก็มาฮอดเถียงเฮาเป็นที่เรียบร้อยแล้วเนาะ แต่ว่าพรานป่าก็บ่ทันได้เห็นนะ บ่ฮู้ว่าเพิ่นไปพักไส แต่ที่แน่ๆ หั่นมีคนมาพักเด้อทุกคน เพราะว่าไฟนี่ยังฮ้อนอยู่ทุกคน ไฟบ่ทันได้ดับนะ แสดงว่ามีคนมาพัก แต่ว่าสงสัยคือสิเป็นพวกทีมงานพรานป่าหั่นแหละ ตอนนี้ก็ยังบ่ฮู้อยู่เนาะว่าเพิ่นย้ายทัพไปทางใด อ้าว บาดนี้มีแต่นายพรานคนเดียวนี่แหละสิอยู่เถียงนี่เนาะ ส่วนทีมงานเฮาก็ยังบ่ฮู้เนาะว่ามื้อใดสิขึ้น บางทีอาจสิเป็นมื้ออื่นหรือมื้อฮื้อพู้นแหละ บ่าวเฮียงสำเร็จอันตัดข้าวสุกพู้นแหละเนาะ เพิ่นจั่งสิขึ้นมาสมทบกัน เอ้า มีแต่ว่านายพรานนี่แหละสิลุยเดี่ยวมาเที่ยวนี้ นายพรานอยู่คนเดียวมื้อนี้ โอ้ย เมื่อยเด้ทุกคนเอ้ย พ้อเวอกับพ้อปั่นหั่นเนาะ บ่พอสิได้ทับมันนะ มันหกหลาย ตอนนี้ก็เดิกแล้วนะทุกคน นายพรานเองก็บ่ทันได้กินข้าวแลงนะ เพราะว่านายพรานก็บ่ได้ถือข้าวแลงเนาะ ได้ยินว่าพรานป่าเพิ่นว่าสิมาพักอยู่ในทัพเฮา แต่ว่าบ่เห็นนะ ว่าสิมาปั่นข้าวแลงนำเพิ่น แล้วซาดบาดนี้ อดข้าวเลย สิมากับพ่อกระเทินทุกคน เอ้า มีแต่ว่ามื้ออื่นเช้าพุ้นแหละ เฮาจักสิมาข้าวกิน มื้อนี้เฮาอาจสิบ่มานเนาะ แต่บ่แน่นะ มื้อหน้าเฮาอาจมาน ความพยายามอยู่หม่องใด ความสำเร็จอยู่หม่องนั้นเนาะ เอาเป็นว่ามาฮอดนี้นายพันเองก็สิขอตัวพักผ่อนเนาะ เนื่องจากว่าหิวอยู่หิวนอนแล้วเนาะ ตอนนี้มันก็ดึกเนาะ เอาเป็นว่าพ้อกันคลิปหน้าทุกคน สำหรับคลิปนี้ บ๊ายบาย